హాయ్ అండి, వెల్కమ్ బ్యాక్ టు రైతు జైన కలసి. ఇది వచ్చేసి కలంకరీ సిల్క్ ఫ్యాబ్రిక్ అండి, చెన్నూరు సిల్క్ క్లాత్ చాలా సాఫ్ట్ ఉంటుంది, రఫ్ అండ్ టఫ్ యూజ్ చేసుకోవచ్చు అండి. కలర్ కూడా మీకు ఏం ఫేడ్ కాదండి, రఫ్ అండ్ టఫ్ యూజ్ చేసుకోవచ్చు, చాలా సాఫ్ట్ గా ఉంటుంది. వీటి ప్రైస్ 300 రూపీస్ పర్ మీటర్ అండి. చాలా నెంబర్ ఆఫ్ కలర్స్ అవైలబిలిటీగా ఉన్నాయి. మీకు ఫ్యాబ్రిక్ లాంగ్ ఫ్రాక్స్ కైనా, టాప్స్ కైనా, బ్లౌజెస్ కైనా దేనికైనా యూజ్ చేసుకోవచ్చు. నెంబర్ ఆఫ్ కలర్స్ అవైలబిలిటీగా ఉన్నాయండి, చూసుకోవచ్చు మీకు వీడియోలో అయితే. 4 and 5 పీసెస్ అయితే కంపల్సరీ 4 and 5 మీటర్స్ కి అయితే ఫ్రీ షిప్పింగ్ అండి. 1 or 2 కి అయితే కంపల్సరీ షిప్పింగ్ ఎక్స్ట్రా ఉంటుంది. మీరు కొత్తగా మా ఛానల్ చూస్తే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఒకవేళ మీకు ఈ బ్లౌజ్ పీసెస్ అనేవి లెంతీ వీడియో కావాలంటే మాకు యూట్యూబ్ ఛానల్ కూడా ఉంది. అందులో అయితే అన్ని ఫ్యాబ్రిక్స్ అన్ని వీడియోలో మీకు చూపిస్తాము. మీరు ఏమైనా నచ్చినట్లయితే స్క్రీన్ షాట్ తీసుకొని ఆ బ్లౌజెస్ మీకు పర్చేజ్ చేసుకోవచ్చు అండి. లేదంటే లాంగ్ ఫ్రాక్స్ కైనా, టాప్స్ కైనా ఎట్లయినా తీసుకోవచ్చు మేడం. 2 మీటర్స్ ఉన్నాయి, 2.5 ఉన్నాయి, డిఫరెంట్ వెరైటీస్ లో ఉన్నాయి మేడం. 2 మీటర్స్ ఉన్నాయి, 1 మీటర్ ఏదైనా యూజ్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.